잘 있었어. 먹을까? 먹을까? 내려와. 일로와. 일로와요. 내려오세요. 먹을 거 줄게요. 안 내려올 거야? 먹을까? 일로와. 일로와요. 내려오세요. 먹을 거 줄게요. 안 내려올 거야? 먹을까? 옳지, 잘 먹네. 눈 뜨자마자 추루도 먹고. 잘 지냈어? 보고 싶었다 역시 아침에 먹는 추루. 아이고, 코에 묻혔네. 소리. 애기 고양이들이 다 분양 가서 이제 몇 마리 없어서 너무 슬퍼요. 많이 배고팠나 보네. 벌써 다 먹었어? 어떡해. 다 먹었어. 아무것도 없어요. 아무것도 아이고, 알았어. 안 만질게. 만지는 건 아직은 싫어하네요. 잘했어. 은근히 푸짐한 자식. 그래, 가봐. 다 먹었으면. 안녕. 너 왜? 또 줄 줄 알고? 괜히. 괜히. 먹었잖아. 너 아까 하나 먹었잖아, 임마. 잘 먹었어. 토끼니 잘 먹었어요. 너희도 잘 먹었어. 들어올래? 토끼니 일로와. 일로 와봐. 토끼니
도망가. 일라. 들어와봐. 줄게. 일로 와봐. 들어오세요. 우리 집으로 갈까? 왜? 들어올래? 들어오고 싶지. 들어오진 않네. 너는 이름이 뭐니? 다 먹었어. 없어. 다 먹었어. 자, 알았어. 안녕. 거기서 뭐해? 뭐야.